สวัสดีครับ เอ้า มื้อนี้จะพามาเบิ่งหม่องกดถุงยางอยู่ปั๊มน้ำมันครับ ส่วนมากแล้วเขาจะเอามาไว้ห้องน้ำผู้ชายนะ ผมก็ไปเห็นมาหลายหม่องนะครับ แต่ว่ามื้อนี้อยากลองนะ ลองมาหยอดเบิ่งนะ ว่ามันจะเป็นแบบใด ถุงยางที่ออกมา เดี๋ยวเฮามาเบิ่งกันนะครับพี่น้อง หลายคนนะ บางคนก็บ่กล้ากดนะครับ เดี๋ยวมื้อนี้ผมสิมากดให้เบิ่งว่ามันสิออกมาจั่งใด เอา เฮาก็หยอดเงินลงไปนะครับ เหรียญ 10 นะ ปึ๊บ หยอดลงมา นี่ครับ ได้ออกมาแบบนี้เลย มันเป็นชิ้นหนึ่งนะครับ ชิ้นหนึ่งเนี่ยก็จะราคา 10 บาทนะ หยอดลงไปก็ตกโป๊กลงมาโลดพี่น้อง เบิ่งเอา ขนาดมาตรฐานนะครับ อยู่ที่ 52 นะ มาเดี๋ยวเพิ่นอีกหยอดลงอีก บาดนี้ลองเบิ่งดิ หว่างหั้นหยอดอีกซองหนึ่งครับ ซองสีแดง บาดนี้ว่าหยอดซองสีฟ้าเบิ่งดิ มันสิไหลตกลงมาบ่ ตัวนี้เป็นอยากฝืดๆ จักหน่อยเด้อครับ มันใส่ดีบ่ แต่ว่าถุงยางเขาเจ้าก็อายุมันก็อีกหลายปีอยู่เด้ มันจั่งเบิดอายุเนาะ ผมนึกว่ามันแบบกดออกมาแล้วมันสิพ้อแบบไอ้ถุงยางเบิดอายุแหม